ভাই। দূর বেটা, বাদমুরুষিয়া। দুই দিন বাদে বাদে একটা ঘটাও গো বুয়াই, বুঝছো নি? কিতা করতাম রে ভাই, আমরার ঘরো তো এইন ঠিক না। আমারে ফালাই তো তুমি বড় পেরেশানির মাঝে রেখো, বুঝছো নি? আমি কিতা করতাম রে ভাই, বুঝছো নি? আমার নসিবও খারাপ। আওয়া, সুবিয়া, সুবিয়া। জাগা না রে গো, মেম্বার রে, বাউতে। জাগাত খাড়াও, হাত ব্রেক। কিতা অইছে বা মনাই মিয়া? মন্তাজ চাচা, বাতাও, হো। করু তো বা মেম্বার, তুমার লগে ই কে, আর লগে তাইন কেনে অখান আগে কও, আর তান পরিচয় বালাই লাই তো জাগা না রে। তাইন আমার ইউনিয়নর একজন মহিলা, তান জামাইর লগে দরবার করিয়া বর্তমানে আমার বাড়িত তাইন থাকবা। জাগা না রে, রে মেম্বার, এ রে মেম্বার, ইউনিয়ন মারাই না, কুন ওয়ার্ডর অখান আগে কও, দেখতে সুন্দর লাগে রে, কুন ইউনিয়নর তাইন, আমরা নি। ফটাং লো গুল্লি হারা, তাস করি গুল্লি মার। ও দিশার ফুয়া দিশাহারা। ইউনিয়ন কয়টা অয় এক ওয়ার্ডো? একটা অয়। মেম্বার, কইরাম, তাইন কুন ওয়ার্ড? তাইন অইলা গিয়া 2 নম্বর ওয়ার্ডর। 2 নম্বর ওয়ার্ডর মেম্বার কে? রমজানে তাইনরে আমারে গছাইয়া দিছইন, রমজান আলী মেম্বার। রমজান আলী মেম্বার। আমি একটা জিনিস বুঝলাম না মেম্বার, বা মন্তাজ চাচা, দেখরায় নি? কি গুটি চালানোর? এক মেম্বার এক বেটিরে আরক মেম্বার কাছে গছাইরা। তা তো ঠিক নায় বা। করুতিয়া মালিক দেখরায় নি, ইনো কত বড় চাইলো রে রে গো। তুমি যে আইলায় অউ মেম্বারর লগে, ইগুর খাইছলত জানো নি, ইগুরে চিনো নি? না, আমি চিনি না। তে তুমি যে আইলায়, ইগু আল্লার আল্লা 2.5 বছর খাইলিছে, আরো 2.5 বছর বাদে তারে উষ্টা মারি হরাইতাম, এর খাইছলত যে খারাপ। তো আমি কিতা করতাম? ও আইলারি জাগাত গাই গাড়াও দিচ্ছে, জীবন বরবাদ। ও যে মেম্বারর লগে আইলায় গো, মেম্বারর তো চরিত্র বালা না। এ, কিতা কইরে, কুনটা বুঝিয়া কইরে নি? কিতা বুঝিয়া কইতাম, ডাইরেক্ট ধরছি আতে নাতে। আতে নাতে, আল্লার ফুয়া। ও বুয়া, এবার যাও। তুমি এক কাম করো, ই বেটা, কিতা অইছে? নাই বুয়াই না, তোর চাচি, আমি বুয়াই যাও, মিতালি। এরে বিজাংরার ফুয়া যেমনে মারমু তাস করি বাড়ি চিনো নি? এ, বন্ধ করো দুইজনে। ই কুন বিপদো পড়লাম, অখন আমি কিতা করতাম? তুমি আর কিতা করতায়? আপাতত ও মেম্বারর লগ ছাড়ো আর আমার লগ ধরো। কিতা কও বাতিজা, কইরাম আমরার আওতায় নেই। এক বাটে সন্দেহ নিব, কারণ তান বয়সে আমরার বয়সে একই, আর তুমি লইয়া গেলে মানষে লইয়া হাসাহাসি করবো না নি গো বনি? ও হুনো, ফেরত বেটার মাত। এক কাম করো, তুমি আমার লগে চলো গো বইন। না, না, আমি যাইতাম না, আমার ডর করের। আমি কার লগে যাইতাম? ও বুয়াই, বুঝলাম না, তুমি ডরাইতায় কিতা? চলো তুমি আমার লগে। না, না, তারা নু কিতা কইন, আপনার বুলে চরিত্র খারাপ। চলো গো আমার লগে। না, না, আর তারা মুরব্বি মানুষ, তারার লগে যাইন। তারা না, খালি আমি কও, আমি মুরব্বি গো, আমার থাকি বউত শিয়ান রে। ও গো, এবার যাও, তুমার বাপর বয়সী বেটা, বুঝছো নি, কুনু সমস্যা নাই। ওই, ও বাদি যাও। ওই। মেম্বার। তারার লগে যাইতায় না আমার লগে যাইতায়, আরবার কও। না, না, তুমার লগে যাইতাম, আমার ডর করে, কিন্তু তা বুন্দা। হ্যাঁ, আইও, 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 আইও। খাড়া উবা। যে রমজানে আমারে দিছিল বেটিরে গছাই, আমি রমজানরে একটা ফোন দিলাই। লম্বা লম্বা আত, লম্বা লম্বা পাও, আর লুকা লুকা তুই দেখান। দিয়ে বাপ দেখাই বেটা। না, না। সবটা করে আমরার বাপ না। বাপ দিকে দেই, বাপ এটা কিরা লইয়া। ওই, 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 ওই। বাবা, ফিরিয়ে দিব না নি? এটা কেন, এটা কেন? গুন্ডা করে গুন্ডা। লুকা, লুকা তুই দেখালা বেটা। দেখ রাই, কোন কোনাকুনি আইয়া তার বেটারে ধরতাম পারি না। কি জাত অইছে বেটা? তারে মনে হয় হলতা কষিয়া দিলে। ও, ও, মনে খাড়া আছে, মনে খাড়া আছে, দূরা দূর খাড়া আছে তুমরার লগে। কিতা লাগি খাড়া করাইছে? আগে পরিচয় দেও, তুমি কি করে করে কি করে? তুমার নাম কিতা? পরিচয় কিতা? আচ্ছা রে বা, পরিচয় দিরাম, পরিচয় দিরাম। আমি অইলাম 2 নম্বর ওয়ার্ডর মেম্বার রমজান আলী। ও আল্লাহ, আচ্ছা, অখন কও, কিতা দরকার? কুনানোর দরকার? কিতার লাগি দরকার? আমি তুমার তানোর ওয়ার্ডর মেম্বার যে সাত মেম্বার, হ্যাঁ। তানরে তুকাইয়া আইছি, তানরে দেখছো নি? লগে মহিলা একজন। হ্যাঁ? না তো দেখছি না। ওই দেখছি না। আরে দেখলে মহিলা, মহিলা গু কে গু? ই মহিলারে আপনারা চিনতা নায়। তাইন অইলা আমরার ওয়ার্ডর ওই যে সুনু তানোর বউ। অখন দিছলাম আপনারার মেম্বারর জিম্মায়। অখন তো তানরেও আমার সন্দেহ লাগে। ও, সন্দেহ লাগার কথা, সন্দেহ লাগার কথা। ই বেটি তো বেচিয়া খাইলিবো। দূর, তুই সবতাত মাতিস না, ইতা বুঝতে নায়, ইতা অন্যতা। ও বিচারা বুঝছইন। আচ্ছা, সাত মেম্বারর বাড়ি কুন দিকে? আমারে একটু তা দেখাইয়া দেও চাই। ই সাত মেম্বারর বাড়ি দেখাইয়া দেও। ও তো তো জানি, তুমি কইলে আর দেখাই লইতাম। কুদার করে কুদা, বেটি করে বেটি কোনে নু? এই, পারে না, মাতিস না। বিচারা একজন মেম্বার মানুষ, সম্মান দিয়া মাত। সম্মান দেও বা। আচ্ছা, এক কাম করো, সম্মান দিমু, আগে সাত মেম্বারর বাড়িও দেখাই দিমু। 20 টেকা আছে নি? 20 টেকা নায় রে বা, তুমারে 50 টেকাও দিমুনে। আমারে মেম্বারর বাড়িত লইয়া যাও। আপনার দোষ আছে সাব। জোয়ান বেটি এগু, ই মেম্বারর লগে দিলা কেনে, হ্যাঁ? আল্লাহ মাবুদ, আপনারা ইতা বিষয় আসলে বুঝা যায় না যার, ইনো অন্য এক জটিল বিষয় আছে। কিতা কইলে? জটিল বিষয়। জটিল বিষয় বুঝতাম না, বুঝতাম না। সব বুঝি। আর ও বেটিরে ও বেটার গেছ থাকি আনিয়া তুমি গছিলতায় না নি? দূর, আন্তাজি মাতিস না, খালি আগে আগে মাতো। না বুঝলে মাতো কিতার লাগি রে? আগে জিনিসটা ভালা করি বুঝ। উবাই, উবাই, না, আমি মাতি। ওবে 2 নম্বর পার্টি মেম্বার। আমি যেখান করি আমি কান আছে না নি? ও বেটিরে না নি, ও মেম্বারর গেছ থাকি আনিয়া তুমি গছিলতায় না নি? ই হালা দেখতে আড়ু অইলো, ভিতর তো এর পুরা খোঁজাল। মনর খবর জানলো কিলা? ও, কিতা অইছে? না বা, হ্যাঁ? এ কিতা মাতে উল্টা পাল্টা? 2 নম্বর কইছি। এই, তুই আমারে 2 নম্বর কেনে কইতে? তুমি তো বড় বিয়াক্কল দেখা যায়, আমার অখন তুমারে সন্দেহ, তুমি নিজে কইলা তুমি 2 নম্বরর মেম্বার। ও, 2 নম্বর ওয়ার্ডর মেম্বার, ইখান ঠিক আছে, ইখান ঠিক আছে। ও তো অখান আমি 2 নম্বর খালি ওয়ার্ড খান ছাড়াইছি, বাদে কইলাম 2 নম্বর মেম্বার। ওই, ওই, ওয়ার্ড আমার 2 নম্বর, কিন্তু মানুষ আমি 1 নম্বর। আমি অইন্য এক কামে আইছি, আমারে বেটিদি সন্দেহ করিও না। আর যাক দে, মাছ ডাকি না, বেটির বেটি করে গুদুম গার গুদুম গা, গুদার গুদা গুনানো। আমার এটুকু সন্দেহ অইছে, তুই কইছো, "ও মেম্বারর লগে গেছে কি বেটি এগু?" তুমি কেনে তুকানিত আইবা, কিতার লাগি আইবায়? কিতার লাগি আইবায় তুমি? সবতা বুঝা অইগেছে, তুমি খাঁটি 2 নম্বর। ও, হুনো রে বা ভাই, আপনার ভাতিজা গিয়ে কিতা মাতের? দূর মিয়া, বেবাটার লাখান এক মাত যেন মাতো। ইগু আমার আপন মার পেটর ভাই, ছোট ভাই। বাবার কথা কইতে, বাবার মগজর ভাই। আমার তখন পুরা সন্দেহ লাগে, ইগু খাঁটি 2 নম্বর। হ্যাঁ? মেম্বার অইতেও পারে না, ইম্পসিবল। আচ্ছা রে বা ভাই, আমার ভুল অইগেছে, আমি তো আর চিনছি না। এখন এক কাম করো, 50 টেকা নেও, আর আমারে লইয়া মেম্বারর বাড়ি চলো। দে, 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 নগদ দেও, নগদ দেও। দিমুনে রে বা, আগে জাগাত যাই, দিমুনে। বাকি, বাকি অইলে 60 টেকা। আরে 60 টেকা না, 70 টেকাও দিমুনে। দিবানে, তাইলে 100 টেকাও দিমুনে, আগে জাগাত যাই। যারা মানুষ ভালা আছইন দিবা রে বা। আচ্ছা, ঠিক আছে, তুমার লগে মাঝে মাঝে মাথা গরম অই গেছে, আমি একটা কিরা কইয়া। এই, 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 আপ যাও। কিতা? ও। মেম্বারে উবাই বাড়ি, উবাই দিনি। এ ভাই, আইও। আমার তো কিরা করছে। আপনারা এনে আমারে লইয়া বই রইছইন কেনে? আচ্ছা, বইছি কারণ অইছে কিয়া, তো আগে তো ঘটনা জানতে অইবো নি। তুমার জামাইর নাম কিতা? সুনু মিয়া। আমি তো আর নষ্ট ছিলাম না, তুই না নষ্ট বানাইলে। ও কান্দন তুইও একদিন কান্দিবে। যার বললা, তুমারে দুঃখ দিছে। তুমার লাগি কুনু চিন্তা নাই, আমি মন্তাজ আলী আছি। আচ্ছা, বেটার লগে বেড়াটা কুন কারণে অইছে, তুমার একটু জানি যে। কিতা কইতাম রে ভাই, বিনা কারণে খালি আমার লগে লাগে। ইয়া আল্লাহ, আল্লাহ, ইলান সুন্দর বউ মানষে পাইরাও নাই, মন্তাজ চাচা দেখরায় নি। ওগো, মারো নুরন নি গো বইন তুমারে? মারে নি মানে, সে পাইলে এমন ফিটা দে হে। ইয়া আল্লাহ, ইয়া আল্লাহ, দেখরায় নি আমার বউরে, ইয়া আল্লাহ, আমার না, তার বউরে হে ফিটে, ইতা দুনিয়াত আছে নি বাসি নাই। তুমার মুখখান তো অফ করো রে বা। আমি বন্ধ রে বা। ইয়া আল্লাহ রে গো বইন। আসলে তাইন ফিটইন নি তুমারে? তুমি কুনু চিন্তা করিও না, আইজ থাকি আমার ঘরো খাইবায়, আমার ঘরো থাকবায়, এক বউ পারলাম দরকার, আর তিন চাইর বউ না, দূর বিটাঙ্গড়ার বাচ্চা, তুমার মুখ বন্ধ করো, ও বউ। তুই মা, তুই মা, আসলে তুমারে মারইন নি? আমারে কই, কই মারইন গো বইন? কিরে, মনা, আমি তো খিয়াল করলাম না অত সময় ধরি, তুই বইন বইন কস কেনে? আমি বইন কইতাম, তুই চাচি ডাক তোর লয়ে পড়রে। দূর হ, গুলামর ফুয়ার তুতা বাড়ি যাইও না, যে বেটি দেখো, ওই বেটির লাগি পাগল অই যাও তুমি। সিস্টেম করি আমি, আর তাইন কইন মারি দিন। বেটির যেহেতু অসহায়, বেটির কেউ নাই, আমিও তো লালার ভাই বুঝা, আমিও বিয়া শাদি কিচ্ছু করছি না। ও ভাই, দি মাত তো। ও, হুনো, এ কিতা মাতের রে, মনাই তাস করি বাবা দিছর বানু। একবারে বালাইলে ঠান্ডা অই যিবো, বল। আর একটা জিনিস, তুমার বাচ্চা কাচ্চা আছে নি? না, বাচ্চা কাচ্চা অইছে না। মারহাবা, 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 দেখরায় নি, অতার লাগি তো মারি, আরে কাম করো। তুমারে লইয়া আমি টাউনো থাকমু। টাউনো গিয়া থাকতে না নি, রসে রঙে দিন কাটাইমু, ই বেদিনর ঘরো আর দিতাম না। না গো, বেটার ঘরো হুরুতা আছে, কিতা মাতে? বউ আছে, বেলা আমার লগে তুমি যাইবা। দূর যা, কিতা মাতে? এ রে মন্তাজ চাচা, বেশি মাতছো না। তুই কিতা মাতে? এ রে, বেশি মাতছো না কিন্তু। কিতা মাতে? এ রে, দেখতায় নি? তুই, হ্যাঁ, তুই কিতা দেখতায় নি মাতে? তুমি? তুই তুমি দেখতায় নি? এই, গেছে কি, গেছে কি, গেছে কি, গেছে কি, ও, চিন্তা। তুমার মা গেছে নি? তুমার মা গেছে নি? গুলামর ঘর তুমি দরবার করি। বাস, বাস। আমার একটা ডিউটি বাড়ছে। রাইত বয়ালে বুড়ারা খালি তুকানি লাগে। ও বইন, ও বইন, উবাও, উবাও, উবাও। ও বইন, তুমি কে? তুমি দৌড়িরায় কেনে? ও তো থামাইতো না বইন, আমি বিপদো পড়ছি, আমার একটু আশ্রয় দাও। বইন গো, আশ্রয় চাইছো ঠিক আছে, আমি বড় বিপদো আছি আমার জামাই বুড়ারে লইয়া। আচ্ছা গো আফা, ইতা পাইবায় নে। দুই একটা দিন লাগি তুমার বাড়িত একটু আশ্রয় দেও আমারে। আচ্ছা বুয়াই, আশ্রয় দিমু ঠিক আছে, তুমার ঘটনা কিতা? সমস্যাটা কিতা? বইন গো, আমি মনে অয় ভুল করিলিছি, জামাইর ঘর ছাড়িয়া। বুঝছি, জামাইর ঘর ছাড়িয়া ভুল করছো, অখন দৌড়িয়া যাইতায় কই? বইন গো, হ্যাঁ। যেনো জাগা পাইমু অনো থাকমু, পিছেদি আমার কুত্তাইন লাগি গেছে পিছে। ঠিক আছে, তুমি আমার বাড়িত থাকবায়, তুমি ডরাইও না, আমি আছি। ও বইন, আর দেরি করায় কিতা লাগি? লইয়া চলো, না তো কুত্তাইন তো লগ ধরিলিবো আমার। ও বুয়াই, ইতা কত কুটাইন ঠিক করছি আমি, বুঝছো নি? তুমি ডরাইও না, তুমি আমার লগে আও। আচ্ছা, তারা আইও। কিতা গো চাচি, কই গেছলা? আর লগে ইন কে? তুই এনরে চিনতে না গো মাই, তাইন এক বিপদো পড়ছইন ই মহিলা। তানর বিপদ? কিতা গো চাচি, তুমার বিপদ কিতা? মাই গো, আমার কত বিপদ, ইতা তুমি বুঝতা না। কও গো চাচি, কিতা সমস্যা? কইলে তো একটু বুঝমু। না, না, তুই ছোট মানুষ, তুই ইতা বুঝিয়া কিতা করতে? ও গো মাই, আমার 101টা বিপদ, তুই ইতা বুঝতে না গো মাই। পরিচয় কিতা? অখানও দেও না। কিতা বিপদ? অখানও কও না। কই যাইতা যাওগি গো মাই। আচ্ছা গো মাই, তুই কই যাইতে? যা। ও বুয়াই, বুড়ারে বাদে গিয়া তুকাইমু, আগে আও বাড়িত আও। আল্লাহ। আল্লাহ। ও মন্নান, পাইছো নি? কি আর পাইতাম, গুলামর ফুয়া কই যে গেল বেটি গুলা, আমি তো তুকাই হেরান। ইয়া আল্লাহ রে, কুনবায় গেল রে? ও ভাই, হুনি যাও। হুনাইতায় আর কিতা, তোর কারণে বেটি গেছে, তোরে খেসমা দেখিয়া ভাবছে খালি অত। এরে বনাটির বাচ্চা আনাড়ি, ইতা কিতা গাইল দিছ, আমি বুঝলাম না নি। এরে ওই জাঙ্গলার বাচ্চা, হুনো, বনাটির বাচ্চা আনাড়ি। বিনোদন দিয়া নানি, বুঝছো নি? বিচার পাতলাইও না, বিচার পাতলাইতে পারতায় না। তুমারে আমি 100 বার উঠিয়া কইছি, ই বেটির লগে তুমার যায় না। গুলামর ফুয়ায় বেটির আতো ধরতায় না। তুমার মার আতো ধরলায় কেনে তুমি? আল্লার ফুয়া, তোর লাগি বেটি গেল, তোর লগে ফুসফুসা গন্ধ করে, খেরর গন্ধ করে। তোরে 100 দিন কইছি সেভলন দি মুখ ধইতে। তুই ধইছস না, বেটির লগে বাবা বাবা করিয়া বেটি গেছে। এরে খবরদার কইয়া দিলাম, দুষ আমার উপরে ফালাইবে না। তুমার উপরে দুষ ফালানির দরকার, বুঝছো? তুমি অইলা গি এক নম্বর দুষী। তুমার শরীলো আনি বুড়া কি যে এক গন্ধ, ইয়াল্লা, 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 ইয়াল্লা। হেদিন শমসুলর দোকানো গেছলাম তুমার লইয়া চা খাওয়াত, কইতে পারবায় নি? তমির আলী আর রইস কেনে উঠিয়া গেছইন তুমার শরীলর গন্ধে। এ রে, আনা দেখি কানা সাক্ষী দিস না, ইতা টেকা পাইতাম ইতার গেছে, ওর লাগি ইতা গেছইন করিয়া। আর আমার লগে গন্ধ কইরা, চাচার আটটা শরীলে করফুলার গন্ধ করিয়া। কিতা? তুমার শরীলো গিরান করে? কিতা? দেখিলতাম নি? দেখিলা? ইয়া, মনাই, মনাই, মনাই। আয় রে, আয় রে। ইতা চাচার করফুল মাখি। দূর হ, বিজাঙ্গার বাচ্চা। বনুয়া গন্ধ করের, বিলাইর গন্ধ করের, না রে বাবা, বনুয়া না, করফুলর গন্ধ। তুমার বাপর বংশ করফুল দেখছি নি? ও, গিয়া দেখো। ইয়াল্লা, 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 গামর গন্ধ করে। দূর গুলামর ফুয়া, তেল মারি আইছে, তা তেল। এই বাবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আপনে কে চিনলাম না, আমার দয়া ফুয়া লগে। আপনার দয়া ফুয়া নি? ও আচ্ছা, ভালা অইছে। আমি অইলাম 2 নম্বর ওয়ার্ডর মেম্বার রমজান আলী। ওই রে বো মেম্বার, তুমারে চিনছি। আমার ওয়ার্ড থইয়া তুমার ওয়ার্ডো ইউনিয়নো আনি গিয়া চাউল লইতাম, বাদে তুমি যে কাম করছো আমারে। ওহো, অখন আমি তুমারে চিনতাম পারছি রে বো, চিনতাম পারছি। গ্রাম পুলিশর গল্লা দি তুমার কম্বলো বাড়ি দিছলাম না নি? ওই, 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 অখনো জ্বলে, বুঝছো নি? আচ্ছা রে বা, ইতা মাত পরে পাইবো নে। ও মুরব্বি, থুড়া এক দরকারে আপনারার গাঁওত আইছি। তাগা না রে, আচ্ছা কিতা দরকারে আইছইন? কউক্কা চাইন, একটু হুনতাম পারি নি? ঘটনা অইলো, আপনারার গাঁওর সাত মেম্বাররে দেখছইন নি? একজন মহিলা সহ। ওই, ওই, ওই। দূর গুলামর ফুয়া। দেশে যা তো না কিলান কো। না, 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 না। মাত, মাত। ই বছরর মাঝে নানি আমরা দুজনে একলগে থাকি, সাত মেম্বারর লগে আমরা দেখা অইছে না। দেখছি না, সাত আমরার ইউনিয়নর মেম্বার অইলে আল্লাহ শুনলে ভাই আমরা গম শুনলে। আবে ভাই, আমি তো সাত নম্বরে বাড়ি চিনি বা, আন্ডা দিও ভাই লইয়া যাই কি তান্ডে। জি অয়, জি অয়, আপনার দয়া ফুয়া চিনরা যখন তে তারারে লইয়া যাইগি, গিয়া তানে পাইলিলে অইযিবো। কুরুত, গিয়া লাভ অইতো নায়, তারেও পাইতা নায়, বেটিরেও পাইতা নায়, কুনবায় ফুট্টুস। ছি, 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 তুমার আগে মাথার দুষ গেল না। মাছ মরে লেঞ্জে, মানুষ মরে মুখে, তুমি মুখে মরবায়। কিতা কই? কুন বেটির কথা চিনরায় নি? না, না। তে? তে কও, কও, তুই মা, তুমি অখান কও যে আমরা সাত মেম্বাররেও চিনি না, বেটিরেও চিনি। সাত মেম্বাররে চিনি, সাত মেম্বারর লগে দেখা অইছে না, আর বেটিরে চিনি না। ওই, ওই, সাত মেম্বাররে চিনি, বেটি কুনবায় গেছে দেখছি না, আর তার লগে আমরা দেখা অইছে না, নানি মনে অয় চিনি এবলা। আপনারার মাতে তো সন্দেহ লাগের, আমার মনে অয় ই বেটির ব্যাপারে আপনারার কুনতা জানা আছে। অয়, অয়, আমারও সন্দেহ লাগের। ওবা আব্বাজান, কুনতা জানা থাকলে কইলাও, আমরা 2 নম্বর মেম্বার সাব তাইন। আল্লার দুয়াই, ই পাতলা ফুয়ার লগে আমারে নিয়া মিলাইও না। ইগি আজম বেইমানি মাতে, আমিও তো বেইমান না, আমার বংশর মানুষ বেইমান না। ইয়া, মন্তাজ চাচা, দয়া ফুয়া দেখিয়া কিতা পাওয়ার বাড়ি গেছে। পাওয়ার, তুমি বেইমান। ধরো, তুমি গুলামর ফুয়া। মেম্বার সাব, হুনউক্কা। আমি মিছা মাততাম না, বুঝছইন নি? আমি বেটারও কসম খাইয়া কইলাম। আমার তোর মাথা খাইয়া খো, তোর মাথা খাইয়া খো, আমার মাথা। বেটিরে আমরা দেখছি, আমি আর তাইন আটিয়া যাইরাম, সাত মেম্বারর লগে বেটি যার, গাট্টা লইয়া নি বেটি, উচা লাম্বা, খুব রাফিয়ান বেটি। ও, এ পাইছে হয়তো তুকাইয়া। বাবা, আগে আগে বাচ্চা নষ্ট করিও না, জানিও না। বাদে ও বেটিরে আনি সাত মেম্বারর গেছে কি ফিসকাইয়া বেটা লইয়া গেছে, বেটার মারে। আল্লাহর গজব পারি। এ রে, মিছা মাতছো না। আল্লাহর গজব। বেটিরে লইয়া গেছে বেটা গিয়া, অখন কিতা মনে অয় বেটিরে কইছে, আর বেটি কই গেছে গিয়া। আল্লাহ, তুই নি আসলে উঙ্গা বেইমানর আমি কই আসলাম। ইয়াল্লা, মেমা, আমার কথা হুনো। এ রে, হুনো, মিছা মাতছো না তুমি। এ, বেইমান। এ রে, ফুয়াইন দেখে পাওয়ার উঠিও না, না দিলাইমু কয়টা, বুঝছো? এ বাবা, ইয়া আল্লাহ, গুলামর ফুয়া দেখো নি। আজকে তুমি বাড়িত কিলা রুন্দা খাওয়াই বেটিরে দিয়া দেখো নি। ও চাচা, আপনারা দেখলাম হাজং মানুষ গিলি ফালাই দিরা। ওই বা, যে কবি শয়তান অইছইন, দেখো নি, বেতমিজ অইছইন। মাইজরে দিলে রুন্দা খাওয়াইলে না বুঝবায় তুমি। এরে হুনো, বালায় বালায় বিচারার সমস্যা কিতা সমাধান করি দেও। দিলেও। এই দেখো, আমার নিখোঁজ ফুয়াইন্তর মাতু নে রে। মারে গিয়া কইতায় নি, কই যে বাদে বিকালে বাদ দিতা নাই করে কইয়া দিলাম। খাইতায় যে ফান্ডারা ফাটাইয়া তুই আমার ঘরো মাইর লাগাইয়া দিছস বেটা। আমি তো অখনো মুড়র কথা কইছি না। কিতা কইছি? বুঝছো, আমি চাইছিলাম তুমারে বাঁচাইতাম। এ মতই হুন, আফজল হুন, মেম্বার সাব আপনেও থাকউক্কা মাঝখানো। যেহেতু আপনে বেটিরে তুকাইরা। হ্যাঁ, আন্তাজি লাগে। এই বেটায় সাত মেম্বারর গেছ থাকি বেটিরে ফিসকাইয়া আনছে। বাদে? আনিয়া উঠিয়া কইছে আনি বেটিরে যে, "এরে, তুমি আমারে বিয়া করিলাও। তুমি আমারে বিয়া করিলাও, আমি তুমার সম্পূর্ণ ভরণ পোষণ দিমু।" তুমি কইছো না? দূর বেইমানর বেইমান, দূর বেইমান। ছি, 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 ও মোর বান, ও মোর বান। এ রে বা, যাও, তার মুখ কাটিরা, মুখ কাটিরা। তুমি ও মোর বান, ও মোর এক আল্লার গজব পড়ি যিবো, 2 নং ওয়ার্ডর মেম্বার, হে আমারে ফাঁসাইয়া চার নানি, আর গাছি লীলা খাওয়াই যাইতো গি। আমার বাইচ্চাইন্তর গেছে লাগার নানি, আইতার গিয়া তার মার গেছে লাগাইবা, বাদে আস্তা রাইত পিঠির মাঝে বেদনা করিবো। এরে বাবা, মিছা আর মাততে না, মিছা মাততে তুমি আর জুড়া লাগাইতেই পারতে না। এ দমলো, অখন গিয়া মাইজি টান গিয়া তেল লাগাইবো। যা, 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 লাগাই, যা, লাগাই। এরে, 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 আও রে বা, আমার লক্ষণে সাত মেম্বারর বাড়ি খান আও। দেখি কে হনো গিয়া পাইনি বেটি কুতা। আন্ডা দুই ভাই যাওয়া লাগতো না, তুমারে কইরাম। ফর্মুলা দিলা। ও, ওই ধরনের নাইকল গাছ দেখরায় নি? ও। দূর, হালার ফুয়া। আমি কইলাম। ইগু, ইগু, ইগু না, ইগু সুরতর বাড়ি নাইকল গাছ। আন্তাজি। ওই ধরানি বড় নাইকল গাছ, ওই দেখো, ওই, ওই, সাইডটা। জি, জি, জি। ও টিন দেখা যার, কচুয়া টিন। জি। ওই হলো সাত মেম্বারর বাড়ি। আর কেউ যাওয়া লাগতো না। তাছাড়া যাওয়া লাগতো না রে বা, খুশি অই গেছি তুমার তান ব্যবহার দেখিয়া। আমি ভাই, উঠিয়া। 13 কথা গুনিও, ও 13 কথা পড়ে। দূর বেটা, এই, ও তোর বাপর বিচার কিতা করতা তুমরা? আমরা যাইরাম, মাইজির গেছে যাইরাম। যা, যা। তুমি এনে বউ, তো ঘুমাই যাও। মাইজির টেনকে টান লাগে, ইয়া কই। যা, যা, যা। ও লাগাইয়া দিছি। ও বাপে, ফুয়া তিনোজনে, বউয়ে চাইরোজনে খালি মাইর করবা। মেম্বারও গেলা গিয়া, আমিও সুযোগও দেখি বেটি কিতা কই গেল। বেটির বয়স বেশি অইলে কিন্তু বেটি আমার সুন্দর আছে। আর কই, বিপদো পড়ছো, আমি তুমারে জাগা দিমু। বিপদর সময় তোমরা জাগা দিবে। দোয়া পাইবা। ওই, আয়, আও। জানি না কোন ঘটনা ঘটে। আচ্ছা, যাই বা। এ, তাই কই নি গো? ওরে ভাই। ওয়াই, ঘটনা কিতা গো? খুলিয়া কও চাই। আর কইও না মেম্বার সাব, জোয়ান বেটাও যেলা খারাপ, বুড়া বেটাও ওলা খারাপ। এখন বুঝছো নি? আন্তাজি তো তারার লগে গেলাগি। ও মেম্বার বেটা, ই বইনরে তুমি চিনো নি? চিনি গো চাচি, তাইন তো আমার বাড়িত আছলা। কিন্তু কিন্তু কিতা মেম্বার বেটা? কিন্তু কান তো আপনে জানইন চাচি। আমি জানি না, তুমি কও বাবা মেম্বার কিতা। বেটি আপনারে কইছইন না নি? ও সিতাই বই, আপনে কও। আমি কিতা কইতাম, আমার যে শরম করে। তে আর আমি কই, আমার কথা হুনউক্কা। মন্তাজ চাচায় আর মনাই চাচায় সিতাই বইরে লইয়া তুমাতার বাড়ি যাইবার কথা। না, না, আমি তো তানে রাস্তাত পাইছি। ওই মেম্বার সাব, ইজ্জতর ডরে নানি, ইতারে ছাড়িয়া আইছি। ও হুনছইন নি গো চাচি, আপনার ঘরর এনর খবর? ছি, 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 আমরার ঘরর এন যে অত বাদ আছে না, আমি তো জানি না। তুমাতান ঘরর চাচায় আর মনাইয়ে আমার গেছ থাকি সিতাই বইরে জুরে নিছইন গি। হে? জোর করিয়া নিছইন গি? ও মেম্বার, ই বইন কে? আর ঘটনা কিতা? আমি কইয়ার, ঘটনার লাম্বা আছে, আমি তুমাতানরে বুঝাইয়া কইয়ার। আর বুঝাইয়া কওয়া লাগতো না, আমি সবটা বুঝিয়ার। দম লও, বুড়ারে দৌড়িয়া গিয়া আগে ধরি। ধরিও, একটু শক্ত করি ধরিও। চাচারে কিন্তু মনাইয়ে নষ্ট করিলার। ঠিক আছে মেম্বার, তুমার আমানত তুমি রাখো, আর আমি গিয়া বুড়ারে ধররাম। আচ্ছা, যাও। আর তুমি কিতা করতায় বুয়াই? আমি কিতা করতাম? ইনো তো উবাইয়া লাভ নাই, তুমি আমার বাড়ি আও। আচ্ছা। পরে যে ফয়সালা অয় অইবো। আইও আমার লগে। বাবা, হ্যাঁ? ঘটনা কিতা গো? বেটিও গো কই, আন্ডার মাইজি কই? দূরা, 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 দূর। ও জানি যাবো। বেটি গো কই আমি জানি না। আমি জানি না, খালি আরো লাগাই আমারে দিছি ভান্ডাই জন্য, এমনি আমার জানার মাঝে গত্তর গত্তর করে দিয়া। আর আন্ডার মাইজি কই? তো, কিতা তো তুমি তো করো। কও না কেনে আমরা মাইজি কই? কিতা? কিলা মাতরে চউখ রাঙ্গাইয়া বাপর লগে? তোর মাইজি কই আমিও জানি না। ঘরো আইয়া দেখি তোর মা নাই। কুনবায় গেছে, কুনবায় আইছে। অখন দুষায় আমারে না, আমি পকেটো করি নিছি কি তুমরার মারে? ঘরো তো আইয়া গেছি, তাইরে ঘরো পাইছি না, আইয়া দেখি দরজা উরজা হকলতা খুলা। মিছা, মিছা মাত। তুমি মিছা মাতরায় আন্ডার লগে। অয়, অয়। কুন জাগার কুন বেটির কারণে আমরার মাইজিরে তুমি গুম করিলিছো? কিতা, কিতা মাতো বে তুমরা? আমি তো তুমরার পিছে পিছে বাড়িত আইলাম। আমি কই গুম করলাম? ইয়া আল্লাহ, ফুয়ায় নিয়া বাপর উপরে তহমত তুলিয়া। আল্লায় কিতা বিচার করতা নায় নি তুমরার? বাবা, তুমারে আমরা আর বিশ্বাস করি না। সাফ সাফ ঘটনাটা কিতা খুলিয়া কও চাই আমরারে। তুই বরাবর খুশি পাইবা দিলি। ওগুরে তাল দি দি তুই নষ্ট করছস। ওগু মাথার উপরে উঠিয়া নাচে একমাত্র তোর কারণে। আমি একবার কইছি, এক কথা বারবার কইতাম পারতাম না, আমি মাততাম না, বন্ধ করি বইতাম। কি করামু? কিতা কইলা তুমি? আমরারে কইতায় নায়, নে, নে। আর তারে আমি নষ্ট করছি? না, না, তাইন নষ্ট অইছইন। তাইন নষ্ট অইছইন মনাইর লগ ধরিয়া। আগে ভালা আছলা, অখন মানষে কয় মনাইর লগ ধরিয়া তাইন নষ্ট অইছইন। এখানে নষ্টর মূল অইছো তুমি। ওই দেখো, এবলা আরো ভালা মানষর ফুয়ারে দিছে রে, কানো কা। আরো গরু নানি, মিছা তহমত তুলিয়া নানি, বদনামি বানাই না গুনা অইবো। হে এক ভালা মানষর ফুয়া, আমি এক ভালা মানষর ফুয়া। তুমারে ইয়া মালি, হুরু থাকতে একবার মারিলতাম, মারতাম বুকুর উপরে ফাটা তুলিয়া। হেতু সময় যদি যাইতে কি নানি, তে অখন আমার লগে ই দুশমনি মিটাইলে না, নেঙ্গা কইছি যা। কিতা কইলে? আমার উপরে ফাটা তুললে আর একবার গুল্লা খান। তুমি তুলে দেখো, তুলে দেখো, কার উপরে কে ফাটা তুলে। চিনিস নি? ও। চিনিস নি? এ রে, ও বুড়া, ইতা কিতা হুনলাম? হ্যাঁ, ওই যে দেখি আমার বউ হচ্ছে, কিতা হুনতে জানতা জি, আল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। যা, ওই যে পানি উঠা, যা, আমি নামাজ কার পড়বো নে, যা। এ বাবু, দেখো কি নামাজি বেটা, এটা শয়তানের বেটা। হ্যাঁ, আমার লাখান ভালা মানুষ ই জগতে আছে নি? কোন একটা নামাজ পড়ে? কোথায় বুঝছস নি? তোরে বান্না আমার দিশারি করে আনতা, ওই জায়গা নিয়ে এক লেংড়া মস্তান আর ওই দেখ দুম্বা মস্তান, দে টাকা দে। ওগো, খালি তুমার কারণে না, আরো বেটির কারণে। ইন্না লিল্লাহ। এ রে, ফিরাকি দেখাইও না। সান কপালি বেটি করে কই তো আইছো? ইয়াল্লা, কই বেটি, আলু সালাম যে বদলা। কথা কাটাইও না। দূর, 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 দূর যা, বেটি কই পাইতাম বে। বেটিন্তর মুখে আমি ফিরিয়াও চাই না, আমার যে শরম করে। মাইজি গো, ইলা ঠগা খাইয়া আর কতদিন ধুকা খাইতায়? ওই যে চলচ্চিত্র নায়িকা শাবানার লাখান, আর ভুলেও বিশ্বাস করে না বেটায় করে। আগর দিন অখন আর নাই, দেখ কিতা করি। কিতা তুই কিতা মারবে না কিতা মারবি? কিতা করতাম, মারতাম না তো, বান্ধিয়া থইমু গো। আমারে বান্ধিয়া দিতি, তোর বাপর ঘরে দেখরায় নি বে। ও দয়া ফুয়া না কিতা সাল্লা দি আমার তোর দাদা বউ নষ্ট করিলি যা। কপাতে তোর ঘরর কপাতে তো গলতি কিতা বলি মারতেছি না, নি গোদার বাড়িয়ে করছিলাম রে। আর ইয়া আই লাঠি হাতে থাকলে মন্তাজ আলী নানি এ গাঁর বাবার তাকে মারতে, মল্লিকার হুড়ি। আফজল মতই হুনরায় নি তুমার বাপে কিতা কইরা? সবটাই হুনরাম ভাই, আর হুনতাম চাই না। এখন চাই অ্যাকশন। ওই গো মাইজি, খালি অ্যাকশন আর অ্যাকশন। তুমি অখন কিতা করতায়? তুমি আন্ডারে খালি অর্ডার দেও। দেখো না আন্ডা কিলা অর্ডারটারে পালন করি। কিতা? খালি অর্ডারটা কিলা পালন করি। আর সহ্য করা যাইতো না। দেখবায় নি। খালি ওজন কিতা ছবির তো লাগান। খালি ফাইট করবো, ফাইট করবো, বেটা। আল্লার দুয়াই, ইতা পারে না, মানষে হুনলে কিতা কইবো? তুমরা ফুয়াইন্তরে বড় করছি নি, বাপর উপরে কথার উপরে কথা দিতা, তাইলে ইতা পারে না, আল্লাহ আল্লাহ ডাকো, বাবার লাগি দোয়া করো। তুমরা নু কইলা বে, বাবারে রুজি করি হজো পাঠাইবা। বাবা ভালা অইতাম, বাবা ভালা অইছি নানি। বাবার উপরে ভরসা রাখার তুমি আন্তাজি সন্দেহ করি না, তুমি আমার বউ, আর এই জগতে আমার কেউ আছে? আমি সব সময় আটি আর কই, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। সবটা বুঝরাম। এই আফজল মতই, তুমরা এক কাম করো, গিয়া রশি আনো গিয়া একটা, যাও। বান্ধিয়া তুমি যাও। রশি, রশি তো যাও, যাও, বান্ধিয়া তুমি। আরে বান্ধিয়া। তুমারে। আরে আমি, এ মনি, এ মনি রে ভাই, দেখো যা। এ, দেখি, তুই দেখি তোর বাপর ঘরে, মানে, দেখলা নি আফজল মতই কিতা করলা তুমরার বাপে? চিন্তা করি না, আন্ডা চিন্তা করি না। এই, এই, দৌড় দে, দৌড় দে। যাও, আমি আইরাম, যাও, আমি আইরাম। বুঝলাম না মেম্বার সাব, সুনু ভাইর বউরে লইয়া আপনে অত ছিনিমিনি খেলরা কেনে? তানরে আমার লগে দেউক্কা। আপনার লগে যদি তাইন যায়, তে আপনে লগে তো লইয়া যাউক্কা কি? চলো গো ভাবি আমার লগে। জি না, আপনার লগে আমি যাইতাম না। মেম্বার সাব, আপনে হুনছইন নি? এবুলে আপনে যাইতা পারইন। জি না, আমি তানরে থইয়া যাইতাম নায়। তাইন আমার আমানত, তানরে লগে লইয়া যাইমু। ও মেম্বার সাব, আপনারা কিতা লাগাইছইন? অনে আমি কই যাইতাম? ভাবি, তুমি তুমার জামাইর ঘরো যাইতায়, তুমারে নেওয়াত আমি আইছি। তে আমারে লইয়া যাইতা যেবলা, তে তো লইয়া গেলা না, না আগে। ইখান তো হাছা কথা কইছো আপনে। জামাইর ঘরো যখন দিতা আছলা, তে আগে দিলা না কেনে? কেনে আমার টাইন গোছাইলা আপনে? বুঝইন না নি, তান মতলব ভালা না। ভুল কইলায় গো বইন, দুইবারকুর মেম্বার আমি, আমার একটা ভোট নষ্ট অইছে না, অভাবে মাইনষে ভোট দিছে। মেম্বার সাব, ইতা মাত বাদ দেইন আপনে, ইতা মাতে তো আর সমাধান অইতো নায়। মাতলে সমাধান অইতো না করি তো আমি নিজে আইছি। আও গো বইন, আমি সুনু ভাইরে কথা দিয়া আইছি, তুমারে তান আতো তুলিয়া দিতাম নিয়া। আপনার কথা আমার বিশ্বাস অর না। হুনলা নি মেম্বার সাব তানর কথা, অখন কিতা করতা কউক্কা? মেম্বার সাব, অউ পরিষদো আমার বয়স 9 বছর, বুঝছইন নি? সবতা আমি বুঝি, ইতা আপনে পড়াইছইন। আসলে আপনে যে চরিত্রর মানুষ, আপনে মনে করছইন আমি অউ চরিত্র, আসলে কিন্তু আমি ই চরিত্রর মানুষ নায়। মানলাম আমার চরিত্র খারাপ, আপনার চরিত্র যদি ভালা থাকে, তে ভাবিরে আমার লগে দেইন না কেনে? ও মেম্বার সাব, খালি লাম্বা লাম্বা মাতরা। আপনার টাইন তানরে দিতাম নায়, এতে আমি চেয়ারম্যানর টাইন গিয়া জিম্মা দিয়ে আইমু। তে ওখানো থাকি যাও। আউকা আপনে তানরে লইয়া। আমরা চেয়ারম্যানর কাছে তানরে লইয়া যাই। আউকা চেয়ারম্যানর কাছে জিম্মা। আউকা, আমি যাইতে রাজি আছি। আমি শেষ করার লাগি আইছি। না, না, আমি চাচারে দৌড়িয়া যাইতে দেখছি না। ও আফজল ভাই, চাচা দৌড়িরা কেনে, কিতা অইছে? আর কইস না, বেটি এগু লইয়া নানি বাবার লগে বেজাল চলের। তানরে খালি নানি ধরছিলাম নানি, আর দুটি এক দৌড়ে গেছইন গিয়া। কুন বেটির কথা কইরা আফজল ভাই? চাচির লগে যে বেটি দেখছি, অউ বেটি নি? ওই, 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 অউ বেটি অগু, অউ বেটি অগু। ওই রে গো বইন, দেখছস নি? দেখলে ক। ওই, ওই। ওই, ওই, দেখছি তো। চাচি তুমাতান বাড়িত লইয়া যাইরা। বাড়িত লইয়া যাইতা পারছইন না। এর আগে কুনবায় কিতা কিতা কুনতা জানি না। কিতা রে, তুমরার বাপরে পাইছো নি? কই পাইতাম গো মাই? এর আগে কেমনে দৌড়িয়া গেছইন গি। ওই, ওই, মানে তুই কিতা করবা? তানও খাইছলত খারাপ। তুমার গো মাই একবারে খাইছলত খারাপ। বেটা এগুলো ঠিক করতে পারলাই না। চেষ্টা তো আর কম করছি না, তুমরার বাপরে আমি আর ঠিক করতাম পারছি না। ও চাচি, ইতা মাততে পারে না, চাচার মাত, ঘরো গিয়া মাতিও। ঘরো পাইবে নি তোর চাচারে, আমি যে ঘরো মাততাম তো চাচার লগে ইতা। মাই গো মাই, মাততায় পারে না, আর মাঝখানো দৌড়াইয়া হেরান করি মারতায় আমরারে। হাছা কথা, আন্ডারের ঘরো কুনু কাম আছে না, খালি দৌড়ের দৌড়, খালি দৌড়ের দৌড়। বাবারে, শেষ দৌড়টা দিয়া নানি দেখিলাও তুকাইয়া বার করিয়া, কুন কাণ্ড ঘটাইয়া বইবারে বাজারে তিন বিপদো ফালাইবা। মতই ভাই, আফজল ভাই, তুমিতাইন শেষ দৌড় দেও, আর আমি যাইগি। ওই গো মাই, তুমি কই যাইতায় যাওগি? আরে, আইও আমার লগে, বেটারে গিয়া তুকাই বার করা লাগবো। আর শেষ দৌড় দৌড়। আইও, শেষ দৌড় দৌড়। আটো। মাতিস না, হারমাদর হারমাদ কুনানো, এমন এক কাম করলে তুই। এ রে বা চাও, আমার বাপর নাম হারমাদ নায়। বেবুতার বাচ্চা, আমার বাপর নাম টেনাই। টেনাই, টেনাই, যে টেনাইর ঘরো টেনাই, যে ব্যান্ডেজ লাগাইছো, কিতা ব্যান্ডেজ লাগাইছি? তোর কারণে বেটি গেছে। খবরদার কইয়া দিলাম, তুমার কারণে। ইয়াল্লা, ইয়াল্লা, এ রে, মন্তাজ বাচ্চা, ওখান থাকি ফেক লইয়া নি, একশন নেও নাই। আমি মুরব্বি, আমি মুরব্বি। খালি মুরব্বি দেখিয়া কিচ্ছু মাতরা না। তুমি আমার লগে হালকা থাকি চলবায় না। তুই চলিস না। তুমি আমার লগে মাতিও না। তুই মাতিও না আমার লগে। আরি। আমিও আরি। আরি। তুমার লগে না মাতলে আমার দিন যাইতো না। আমার ব্যাংক অইছে তার লগে মাততো। এ রে, আমার গাইল দিবা না কইলাম। তুমি দিলে। আল্লাহ, আল্লাহ, উপাসির ঘরো উপাসি পেটে ভুক লাগছে। এ রে বাচ্চা, তুমার থাকি বালা খাই। তুমার থাকি বালা খাই। তুমি আমার লগে মাতবায় না। আমি মাততাম না। তুমি মাতবায় না। কি হবে, কি কইলাম রে, ইয়া, মুচা চাই, আল্লাহ, আল্লাহ। খাড়া, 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 খাড়া। কি অইছে বা মুরব্বি? যার লাগি দেখতে তারে পাইলাম, বতনে জাগাত খাড়া, কিতা রে? কিতা রে? চুপে চাঁদ মেম্বার নি? কিতা অইছে, চাচা? বুঝলাম না, দুইজনে কিতা লাগাইছো? কিতা অইছে মাতাইও না। যে বেটির লাগি বউ বাচ্চার গেছে কালা রইছি, আর অখন বেটি লইয়া যাইবাগি, ওটা উলিত নি বেটি তো যা যাও। ও চাচা, আপনারা তো নিয়মিত দেখাম অন্যায় মাতরা। এ রে, হন আর নিজর বাটি বাটি যা দেরি মাতিও না। আমি মেম্বার, খেয়াল করি মাতউক্কা। এ মেম্বার, আপনে আমরার বিচারা মুরব্বিরে কিতা মাতরা, কিতা বুঝিয়া মাতরা? বিচারা আমরার এলাকার প্রবীণ মুরব্বি। ওবা মন্তাজ চাচা, বেটি লইয়া তুমি যাও। এ মনাই, কিতা মাতরে, তুই কুনতা বুঝরে নি? ওই বুঝরা। হে বুঝতো কিতা, আমি বুঝরাম, বেটি দাওয়াতে মাত না। আও গো বইন, তুমি আমার লগে আও। ও চাচা, সুন্দর করি মাতো রে, আমার সমাধান অইছে না, তুমি নিবায় গিলা নিলা। বাবা, ইনো কিতা অইছে? আরে, তুমি ইনো কিতা করো? না, দেখো, গুল্লে মাইর চলে রাখি। আমি কইলাম না, নিয়ে যে একজন মহিলার ইজ্জত অইছে গি সবচাইতে মূল্যবান। তার জামাই দেখি আমরা তুকাইয়া বার করিয়া তার নিয়ে পৌঁছাইবো। কে মারতে? চাচা, আমরা দুই মেম্বার আছি, আমরা সমাধান করমু। তুমি লইয়া গিয়া কি মাতখান আরে, আমার বউ আইছে মাতক, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। এ রে, তুমার কিতা অইছে ইনো? আমি মাতরাম না, তুমি মাতো, তুমি মাতো, আস্তাগফিরুল্লাহ। কিতা অইছে মেম্বার সাব? কিতা মাততাম রে গো চাচি? মনাইর লগ পাইয়া চাচা নষ্ট অই গেছে। ওবা মেম্বার, কানো আমারে দুষিও না। আমি কইলাম করি তাইন কিতা নষ্ট অইছে নি? আমি কিতা নষ্ট? এ রে, কেউর কিচ্ছু মাতা লাগতো না। আমি যেটা বুঝার বুঝছি। ইয়াল্লা, কিতা বুঝছো তুমি? কিতা বুঝছো আর কিতা বুঝাইলা? যেটা বুঝার বুঝছি, বুঝছো নি? কেউর কিচ্ছু মাতা লাগতো না। তুমারে লইয়া আমি সংসার করতাম আর পারতাম না। বাবাজি, হুনো, আমরা কেউ তুমার লগে নাই। ছি, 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 বাবা, ছি। আজকে থাকি আমরা সিদ্ধান্ত নিছি, আমরার ফ্যামিলির তুমি কুনটাও নায়। বাউতে, আমারে কেউ ভুল বুঝিও না। বেতন অইছে আর কি নানি, আমি কিতা থাকি কিতা করি নিছি রে বাইরে। ওবা মেম্বার, তুমি এক কাম করো, ও বেটিরে তুমি তুমার লইয়া যাও। ও মেম্বার আছইন, তুমি এক মেম্বার সমাধান করি দিলে যাও। চাচা, তুমি কইলেও আমরা লইয়া যাইমু, না কইলেও লইয়া যাইমু, আমরা সমাধানও যাইরাম। আও বা মেম্বার সাব। আচ্ছা, যাও। যাও, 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 যাও। কেরে বাবা, হুনো। তুমি দেখো, তুমি দেখো, আমরার লোক তুমি ধরিও না। তুমি রাস্তাঘাটে দেখো। এ ঠিক কথা কইছে। তুমি তুমার অত সঙ্গ দোষ লইয়া থাকো, আমি আমার রাস্তাত থাকো তুমি। আচ্ছা, না, এই যে বিনা করলাম। ঠিকউ কইছে তারা। আমি তো আশা মনাই চাল্লাত পড়ি পড়ি নষ্ট অই গেছি। ইয়া আল্লাহ, একটা কথা আছে নানি, সৎ সঙ্গে স্বর্গবাস, আর অসৎ সঙ্গে সর্বনাশ।